এ, ফুরুত আলী রে। ফুরুত আলী রে। জি না, আমি কটাই মিয়া। হ্যাঁ? কটাই মিয়া? কটাই মিয়া আমি না তুই? জি, জি, জি না, আপনে কটাই মিয়া। তে আর মাথার মাঝে বেড়াছেড়া লাগাই রে কেনে। আর যাইতে কও? আপনারে ডরাইয়া, আর যাইতাম আপনার বিয়ার মাতো। এই হারামজাদা, আমার বিয়ার বয়স রইল নি? তুকু, আপনার নায়, এক ফুড়ির আর এক ফুয়ার বিয়ার মাতো। তে ওলা বুঝাইয়া ক, তিন গাঁওয়ে নু মাইর লাগাই দিলে। ভাইসাব, আপনার লাখান মানুষ, আপনে থাকলে তো তিন গাঁওয়ে মাইর লাগবো। হাছা নি? আচ্ছা হুন, আমার ফুড়ির লাগি এগু দামান দেখিচ্ছে। ও ভাইসাব, ফুড়ি আপনার না আপনার বউর? হুনো চাই, হুনো চাই, তোর কপাল, আমরা দুইজনর। তে এখন বুঝছি, বুঝছি, তে আমি এখন যাই। আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হায় রে হায়। জানো পানি থাকে না, নাই নি? আল্লাহর ফালাইন বেঈমান অকল। বুঝছো নি শাবানা ভাই? আমি পাকিস্তান পিরিয়ডর আনসার কমান্ডার। অউ সময় আমি two second year পর্যন্ত লেখাপড়া করছি। আর অউ তুমার বাপে আমারে হউ সময়কুর শিক্ষিত দেখিয়া তুমার লাখান একটা বিএ পাশ অশিক্ষিত মহিলার লগে আমার বিয়াটা দিয়া আমার ফ্যামিলিটারে অশিক্ষিত বানাইয়া রাখছে। বুঝলাম তো, কিতা অইছে এবলা কও? কিতা অইছে অখান কও? তুমার ফুয়ায় আমার মান সম্মান ডুবাইছে। হুনছো নি গো আম্মা? তে কিতা ডুবাইছে কইতা না নি বা? তে ডুবাইছস না নি? দেড় পয়সার মফিজ আলিয়ে তোরে গালিয়া যায়গি। অগুরে লইয়া পড়ি গেলে না কেনে? আমারে বাজারো পাইয়া কেনে গাইল দিছে, কিতার লাগি গাইল দিছে, জানো নি? আহা, কিতার লাগি গাইলিছে, হিকান জানি আমার কুনু লাভ নাই, গালিয়াইছে তো। হ্যাঁ, মফিজ আলিয়ে তোরে কেনে গাইল দিছে? ওগো, তাইন তারে দিয়া বন্ধ কাম করাইছইন, আর খালি তারে নায়, মানুষ চাইর পাঁচজন আছলা। ইতারে টেকা দিমু কইয়া প্রত্যেক বাজার বারো বাজারো নেইন, টেকা তো দেইনই না, আর তারে ছোট লোক বড় লোক কততা গাইল্লাইন। হাছা নি, কামলা মানষরে মানষে ঘুরায় নি, তারে কাম করাইছো, তে তার পয়সা দিলাইতায়। এরে শাবানা বানু, স্টার্ট অই যাও। স্টার্ট নায় বা, স্টপ অই যাও। এই মূর্খ মানবর বাচ্চা অকল, প্রত্যেক বাজার বারে যদি তিন চাইরগু আমার পিছে পিছে ঘুরে না পয়সার লাগি, তে মানষে বুঝবো কিলা আমি মিরাশদারর ঘরর মিরাশদার? এর লাগি কিতা তুমার যেতা মনে চায় মানষর লগে উতা করতায় নি? আটো রে গো মা, ইতা তুমি কার লগে মাতরায়? ওই রে পুত, আও ঘরো। ঘরো যাও। মিরাশদার, মিরাশদারর লাখান থাকতো। প্রত্যেক বাজার বারো কামলাইন যদি পিছে পিছে আটইন না, যে চৌধুরী সাব, তালুকদার সাব, জমিদার সাব, দিলাউকা, দিলাউকা ওলা করে না, তে মিরাশদার করি বুঝা যাইবো। আমি যে মদরিছ আলী, একজন মিরাশদার, ইখান তো মানষে জানতো অইবো, চিনতো অইবো, বাজারো আমারে লইয়া আলোচনা সমালোচনা করতো অইবো। আর নাইলে ইতা তো এটা মূর্খ মানব, যে বিএ পাস কিতা লাগি ই মহিলাটারে আমার বাপে ই ভুল করি আমার লগে বিয়া দিলা। আমি পাকিস্তান পিরিয়ডর two second year পর্যন্ত লেখাপড়া করছি, কত উচ্চ শিক্ষিত একজন কমান্ডার মানষর লগে একটা অশিক্ষিত মহিলার বিয়া দিছে। হায় রে হায়, আমার এক কপাল। হায় রে হায়, কিলা যে বুঝাইতাম ভাইসাব। রাজার আঙ্গুলের মানুষ, গাঁওর এক মাথা, বুঝছো নি? বংশ টনটনা, ইমান আমলে এক ফেরেস্তা। এই বেটা, তোর ফেরেরি বাদ দে। আগে অখান ক, তার টেকা পয়সা আছে নি? আমার মতো মাথা উঁচু করিয়া চলতো পারবো নি? ও সোনা মাই গো, কিতা কইন? পারবো নি মানে? আপনারে জাগাত বইয়া কিনি দিতো পারবো। ধুর বেটা, আমি আমজাদ মিয়া, আমার লগে এই 10 খান মানে আছে নি টেক্কা দৌড়া? জি না, আমার চকুত লাগে না আপনার লগে টেক্কা দৌড়া মানুষ আছে করি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা, কুনতা কইতায় নি? অফিসো যাইতাম, থুড়া টেকা দেউকা। আচ্ছা, দিরাম। আর হুনো, আজকে যে 10 তারিখ মনো আছে নি? জি, জি। দোকান বাইরা তুলিও। জি। বুঝছো নি? তুলমু, আইবার সময় তুলিয়া লই আইমু। আউই না, আউই। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হকরানির ফুয়াইন্তরে দেখলে এমন রাগ উঠে। কার কথা কস বে ফুরুত আলী? অউ যে, আত পাতিয়া 500 নিল, বেশ পোশাকে তো লাগে, কত বড় এক নবাবর ফুয়া, আর লিল্লা নেওয়ার তাল দেখরায় নি। ধুর, তুই বেশি মাতস বেটা। ইগু আমার ফুয়া, ব্যাংকো চাকরি করে, তার বিয়ার মাতই মাতরাম। ও আচ্ছা, আপনার ফুয়া নি? এরে, এবতরি আত পাতার অভ্যাস রইছে নি, তা ছাড়াউক্কা। আর না অইলে নু বাপ মনো করি যেছার গেছে আত পাতি লিবো। অইছে, তুই কইনার বাপর গেছে ডেট ল, আমি আমার ফুয়ারে লইয়া গিয়া পার্সোনালি একবার দেখিলিমুনে। আচ্ছা, তে উঠি। আচ্ছা, উঠো যাও। আচ্ছা, তে উঠি। আচ্ছা, উঠো। এই, কুনতা লাগবো নি? লাগবো নি, তারা ভাই যা, ব্যাগ গুলো আমার ফুয়াইন্তে ফুরুত আলীর পকেটে দিতে। খালি বিদায় দিলে, খালি বিদায় দিলে, আর কয়টা রাখ, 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 রাখ। আর কান্দিস না। ধর, ধর, লাগি। ও ঠিক আছে, আমার খুশি হইছি। আচ্ছা, আসসালামু আলাইকুম। তুই যেহেতু ঠিক কর। এরকম। কাইল বাজারে দিকে গেছলাম, আইবার সময় পথো পাইলাম ফুরুতালিরে। ফুরুতালিরে পাইয়া কইলাম, আমার ফুড়ির লাগিয়া এগু বালা দামান দেখতো। বালা এখান কাম করছইন। ফুড়ি তো শিয়ানা অই গেছে, ফুড়ির তো বিয়া দেওয়া লাগবো। ওই দেখি, আমার বাচ্চাগুর বখত, আমার দয়ার আল্লায় কিতা রাখছইন। আপনে কুনু চিন্তা করবা না, বালা মানুষ দেখিয়া আমরার ফুড়িরে বালা জাগাত বিয়া দিমু। শাম্মীর মা, এক জীবন চলিয়া মানুষ চিনা যায় না, আর এক দুই দিনে কিতা চিনমু? হুনউক্কা, একটা কথা বিশ্বাস করি, যে যেলা চলতো চায়, আল্লায়ও তারে ওলা চালায়। তো আমরা যেলা আমরার ফুড়ির লাগি বালা একটা পরিবার তুকাইরাম, আল্লায় ওলা এমনেও মিলাইয়া দিবা। খাড়াও, আমি আমার ফুড়ির অনুমতিটা লইলে, তুমি আমার ফুড়িরে ডাক দেও। ও শাম্মী, শাম্মী গো। জি আম্মা। ও বাইদি আও গো, তোমার আব্বায় ডাকরা। জি, আইয়ার। ও তোমার মার কথা তো। ও বেটি, কিতা করো? কিতা আব্বা, আপনার লাগি আর আম্মার লাগি চা বানাই নিতে আসলাম। আচ্ছা, বানাইবায় নে। এ রে, ও বেটি, বাবায় তোমারে একটা কথা জিকাইতাম আছলাম। জি আব্বা, কউক্কা। ও আম্মা, তুমি নু বড় অই গেছো, তোমারে নু বাবায় বিয়া দিতাম চাইরাম। জি আব্বা। তোমার বাপে কিতা কইতা চাইন, ওখান আগে হুনো। আমি কইতাম চাইরাম বেটি, স্কুল কলেজো গেছো, এখন ভার্সিটিত যাইরায়। ও কইরাম বন্ধু বান্ধব, তোমার যে আত্মীয় স্বজন স্কুলর আছে, এর মাঝে বিশেষ কেউ আছে নি তোমার? আব্বা, আপনারা আমারে ই শিক্ষা দিছইন না যে আমি আমার জীবনসঙ্গী পছন্দ করিয়া আপনারার দোয়ার বিপরীতে বদদোয়া লইতাম। সাব্বাস বেটি। আর যদি আমার কুনু বন্ধু বান্ধবে পছন্দ করইন, তে আমার আব্বা আমার কান্দাত আইবা। আপনারা যদি পছন্দ করইন, তে আমি আমার আলহামদুলিল্লাহ। আপনে কান্দইন কেনে? আব্বা, আমি আপনারে কুনু কষ্ট দিছি নি? না রে মাই, তোমার কথায় বাবার মন ভরি গেছে।